지금 힘들어도 결국 다 지나갑니다. 세상이라는 거친 바다 위에 홀로 떠 있는 작은 조각배가 된 것만 같은 외로움이 당신의 어깨를 짓누를 때가 있습니다. 성난 파도는 쉼 없이 몰아치고 사방을 둘러보아도 의지할 곳 하나, 보이지 않는 칠흑 같은 어둠 속에 갇혀 숨조차 쉬기 어려운 순간을 보냈을 것입니다. 지난 세월 당신이 짊어지고 온 그 삶의 무게가 너무나 무거워 당장이라도 무릎이 꺾일 것 같은 그 고단함을 세상 그 누가 온전히 헤아릴 수 있겠습니까? 하지만 기억하십시오. 이 깊고 긴 밤의 어둠 또한 결국 지나가는 바람의 한 줄기이며 계절의 바뀜과 다르지 않습니다. 오늘 이 지혜의 문장들이 당신의 시린 가슴을 따뜻하게 어루만지고 절망의 끝에서 다시 일어설 작은 희망의 빛이 되기를 간절히 소망합니다. 일부 끝나지 않을 것 같은 힘든 시간, 지독한 어둠 속에 홀로 갇혀 있을 때 우리는 흔히 이 터널의 끝이 없다고 믿어버리곤 합니다. 창밖에는 여전히 사람들이 웃으며 지나가고 세상은 아무 일 없다는 듯 돌아가는데 오직 나의 시간만이 차가운 얼음 속에 박제된 것 같은 소외감을 느낍니다. 그 고단함의 무게가 너무나 커서 이제는 눈물을 흘릴 기운조차 남아있지 않은 채 멍하니 허공을 응시하는 당신의 뒷모습을 가만히 바라봅니다. 지난 세월 우리가 쌓아온 공든 탑이 한순간에 무너져 내릴 때, 혹은 굳게 믿었던 인연이 서늘한 칼날이 되어 돌아올 때 우리는 삶이라는 무대에서 영원히 도망치고 싶어집니다. 심장을 짓누르는 이 압박감은 육체의 통증보다 더 날카롭게 영혼을 파고들어 당장 내일의 해가 뜨는 것조차 두렵게 만듭니다. 하지만 묻고 싶습니다. 당신을 그토록 괴롭게 하는 것은 지금 당장 눈앞에 닥친 시련입니까? 아니면 그 시련이 영원히 당신을 떠나지 않을 것이라는 스스로의 어두운 예언입니까? 우리는 흔히 고통을 움직이지 않는 거대한 바위라고 생각하지만 사실 고통은 흐르는 강물 위에 잠시 일어난 거품과 같습니다. 찰나의 순간 일어났다 사라지는 것이 마음의 생리인데 당신은 어찌하여 그 사라질 거품을 손으로 움켜잡아 억지로 가슴 속에 가두려 하십니까? 손을 펴면 흩어질 허상을 붙잡고 이것이 나의 운명이라며 자책하는 그 마음이야말로 진정 당신을 가두는 감옥입니다. 아무런 빛도 보이지 않는 망망대해에서 노를 놓아버리고 싶은 마음을 충분히 이해합니다. 어느 깊은 겨울 산속에서 길을 잃은 나그네가 살을 에이는 추위와 끝없는 눈보라에 지쳐 바위 틈에 몸을 뉘었을 때 그는 이 겨울이 결코 끝나지 않을 것이라 확신했습니다. 얼어붙은 손가락으로는 다시 지팡이를 짚을 엄두조차 나지 않았고 눈앞을 가린 하얀 어둠은 세상의 전부처럼 느껴졌습니다. 그러나 그가 절망하며 눈을 감으려던 찰나 바위 틈 작은 흙더미 속에서 숨죽이며 봄을 기다리는 씨앗의 맥박을 느꼈습니다. 나그네는 깨달았습니다. 나를 멈추게 한 이 눈보라는 나를 죽이려 하는 것이 아니라 잠시 멈추어 내 안에 가장 단단한 씨앗을 확인하라는 자연의 엄중한 가르침이었음을 알게 된 것입니다. 폭풍우가 몰아칠 때는 그 기세에 눌려 하늘이 무너질 것 같지만 정작 폭풍우의 중심은 고요하기 그지없습니다. 당신이 겪는 이 고난도 삶이라는 거대한 계절의 일부일 뿐이며 겨울이 깊을수록 봄이 멀지 않았음을 알리는 세상의 정직한 신호입니다. 우리는 삶의 화창한 날들만을 인생이라 부르고 싶어 하지만 사실 우리를 진정으로 성장시키는 것은 비바람치는 거친 날들의 연속입니다. 고통의 무게를 견디는 그 힘겨운 시간 동안 당신의 영혼에는 세상 그 무엇으로도 살 수 없는 깊은 주름과 지혜가 새겨지고 있습니다. 지금은 보이지 않겠지만 당신이 흘린 그 뜨거운 눈물은 메마른 대지를 적셔 훗날 가장 아름다운 꽃을 피울 걸음이 될 것입니다. 잠시 숨을 멈추고 가슴에 손을 얹어 보십시오. 아직도 규칙적으로 뛰고 있는 그 심장의 고동 소리가 들립니까?
그 소리는 당신이 아직 포기하지 않았다는 증거이며 세상의 그 어떤 시련도 당신이라는 존재의 본질을 파괴할 수 없다는 당당한 외침입니다. 끝나지 않을 것 같은 이 지루한 고통의 터널도 사실은 당신을 더 넓은 세상으로 인도하기 위한 산도에 불과합니다. 지나온 길을 돌아보면 그토록 죽을 것 같았던 위기의 순간들도 결국은 시간이라는 무심한 강물에 씻겨 내려갔음을 우리는 이미 경험으로 알고 있습니다. 다만 지금의 통증이 너무나 선명하여 그 기억을 잠시 망각했을 뿐입니다. 애써 힘을 내어 일어서라고 다그치지 않겠습니다. 그저 지금의 이 아픔을 가만히 응시하며 이것 또한 인연에 따라 잠시 머물다 가는 손님임을 인정하는 것에서부터 시작하십시오. 마음의 문을 열고 고통이 들어온 길을 가만히 열어두면 그 고통은 머지않아 당신의 집을 지나 다시 먼 길을 떠나게 될 것입니다. 당신이 그 손님을 억지로 붙잡아 세우지 않는다면 말입니다. 2부 영원한 고통은 없다. 고통이 당신의 방문을 두드리고 들어와 주인 행세를 할 때 우리는 흔히 그 어둠이 영원히 거치지 않을 것이라 믿어버립니다. 슬픔의 무게가 가슴을 짓누르면 다시는 가벼운 웃음을 지을 수 없을 것만 같고 눈물로 젖은 베개는 내일 아침에도 마르지 않을 것처럼 보입니다. 하지만 가만히 눈을 감고 당신의 내면을 들여다보십시오. 지금 당신을 괴롭히는 그 통증의 모양이 어제와 오늘의 것이 똑같습니까? 1분 전의 슬픔과 지금 이 순간의 아릿함이 과연 단 한 치의 오차도 없이 일치한다고 말할 수 있습니까? 사실 우리가 고통이라 부르는 것은 단 한순간도 고정된 채 머물러 있지 않습니다. 찰나의 순간마다 생겨나고 찰나의 순간마다 소멸하는 것이 마음의 그림자일 뿐인데 우리는 왜 그것을 깨지지 않는 견고한 바위라고 착각하며 스스로를 짓누르는 것입니까? 세상 그 어떤 것도 변하지 않는 것은 없습니다. 타오르는 불꽃은 제 몸을 태워 제가 되어야 비로소 멈추고 거센 강물은 바다에 닿기 위해 쉼없이 자리를 옮깁니다. 우리의 마음 또한 이와 같아서 한 생각이 일어나면 반드시 한 생각은 사라지게 마련입니다. 영원할 것 같던 권력도 한순간에 모래성처럼 허물어지고 평생을 갈 것 같던 원한도 세월의 풍파 앞에서는 희미한 흔적으로 남을 뿐입니다. 당신의 삶에 찾아온 이 시련도 예외는 아닙니다. 그것은 당신을 파괴하기 위해 온 괴물이 아니라 당신의 영혼에 묻은 먼지를 털어내기 위해 잠시 들른 거친 바람일 뿐입니다. 바람이 불지 않으면 숲의 나무들이 강해질 수 없듯 시련이 없으면 우리의 영혼은 깊이를 가질 수 없습니다. 고통이 영원하지 않다는 이명백한 진리를 깨닫는 순간 당신은 비로소 고통으로부터 한 발자국 물러나 그 실체를 응시할 수 있는 여유를 얻게 됩니다. 어느 마을의 극심한 가뭄으로 모든 우물이 마르고 가축들이 쓰러져 갈 때 사람들은 이제 모두가 죽을 것이라며 절규했습니다. 하늘은 원망스러운 빛깔로 타올랐고 대지는 거북등처럼 갈라져 희망이라곤 찾아볼 수 없었습니다. 그때 한 노인이 마을 광장에 앉아 고요히 마른 땅을 어루만지며 말했습니다. 하늘이 비를 내리지 않는 것은 대지에게 잠시 멈추어 깊은 뿌리를 확인하라는 뜻이니 비가 오지 않는 것을 탓하지 말고 당신들의 마음속에 마르지 않는 자비의 샘을 먼저 찾으십시오. 사람들은 처음엔 그 말을 이해하지 못하고 분노했지만 노인의 평온한 눈빛을 보며 하나둘씩 조바심을 내려놓기 시작했습니다. 그들이 죽음의 공포를 내려놓고 서로의 남은 물 한 바가지조차 나누기 시작했을 때 비로소 먹구름이 몰려오고 대지를 적시는 단비가 내렸습니다. 가뭄이 영원할 것 같다는 공포가 사라진 자리에서야 비로소 생명의 비가 내릴 준비가 되었던 것입니다. 당신이 지금 겪는 힘듦도 이 가뭄과 다르지 않습니다. 고통의 농도가 짙어질수록 그것이 소멸할 때가 가까워졌음을 의미합니다. 밤이 깊을수록 새벽이 머지않았다는 자연의 약속을 의심하지 마십시오.
당신이 그 고통을 억지로 밀어내려 애쓰면 애쓸수록 고통은 당신의 손을 타고 더 깊이 파고듭니다. 하지만 그것이 흐르는 물과 같음을 인정하고 가만히 길을 열어주면 고통은 스스로의 무게를 이기지 못하고 당신의 삶 밖으로 흘러나가게 됩니다. 우리는 삶의 긴 여정 동안 수많은 폭풍우를 지나왔습니다. 그때마다 당신은 이번에는 정말 끝이라고 생각했겠지만 보십시오. 당신은 여전히 숨을 쉬고 있으며 다시금 지혜의 문턱 앞에 서 있지 않습니까? 영원한 것은 오직 당신 안에 깃든 맑고 깨끗한 본성뿐입니다. 슬픔도 기쁨도 그 본성이라는 거울 위를 지나가는 구름에 불과합니다. 구름이 아무리 짙어도 거울의 투명함을 해칠 수 없듯이 그 어떤 시련도 당신이라는 존재의 근원적인 평온을 무너뜨릴 수는 없습니다. 지금 당장 눈앞의 고난이 사라지지 않는다고 해서 낙담하지 마십시오. 당신의 마음이 이 변화의 원리를 온전히 수용할 때 고통은 더 이상 고통이 아니라 당신을 성숙하게 만드는 귀한 스승으로 변모할 것입니다. 숨을 깊이 들이마시고 내뱉으며 당신 안에 차오르는 이 고요한 확신을 느껴보십시오. 세상의 그 어떤 고난도 당신보다 오래 머물 수는 없습니다. 이 당연하고도 엄중한 진실이 당신을 단단하게 지탱해주는 기둥이 될 것입니다. 3부 모든 것은 지나간다. 세상의 그 어떤 거대한 산도 세월의 풍파 앞에서는 결국 모래알이 되어 흩어집니다. 우리가 영원할 것이라 믿었던 청춘도, 심장을 터뜨릴 듯 했던 첫사랑의 설렘도, 그리고 죽을 것만 같았던 이별의 통증도 시간이라는 거대한 강물 속에서는 한낱 물보라에 불과합니다. 지금 당신의 가슴을 옥죄고 있는 그 고통이 마치 쇠사슬처럼 단단해 보입니까? 하지만 가만히 들여다보십시오. 어제 당신이 흘렸던 눈물과 오늘 당신의 뺨을 타고 흐르는 눈물은 결코 같은 것이 아닙니다. 강물에 2번 발을 담글 수 없다는 말처럼 당신의 고통 또한 찰나의 순간마다 모양을 바꾸며 당신의 삶을 거쳐 흘러가고 있을 뿐입니다. 그런데 당신은 왜 이미 흘러가 버린 어제의 아픔을 기억이라는 그물로 억지로 건져 올려 오늘이라는 맑은 접시 위에 다시 올려두는 것입니까? 모든 것이 지나간다는 사실은 때로 허무하게 느껴질 수도 있지만 고통받는 이들에게는 이보다 더 큰 구원의 복음은 없습니다. 지금 당신이 겪는 이 지독한 가난도, 육신의 병고도, 사람에게 받은 깊은 배신감도 결국은 인연의 시간이 다하면 안개처럼 흩어지게 마련입니다. 우리는 늘 고통이 나를 찾아왔다고 원망하지만 사실 고통은 길을 가다 잠시 당신의 집 처마 밑에서 비를 피하는 나그네와 같습니다. 비가 그치면 나그네는 다시 길을 떠날 준비를 하는데 당신이 오히려 나그네의 옷자락을 붙잡고 왜 나를 떠나지 않느냐며 울부짖고 있지는 않은지 되돌아보아야 합니다. 집착은 흘러가야 할 것을 억지로 머물게 하려는 어리석은 손짓이며 그 손짓이 당신의 팔을 더 아프게 만들 뿐입니다. 지난 세월 변하지 않는 가치를 찾아 헤매던 어느 왕이 신하들에게 명하여 슬플 때나 기쁠 때나 스스로를 경계할 수 있는 문장을 금반지에 새기게 했습니다. 지혜로운 신하들이 고심 끝에 올린 글귀는 결국 모든 것은 지나간다는 평범하지만 준엄한 진리였습니다. 나라를 잃고 쫓기는 신세가 되었을 때 왕은 그 문장을 보며 절망 속에서 희망의 불씨를 살렸고 전쟁에서 승리하여 온 백성의 환호를 받을 때도 그 문장을 보며 오만함의 늪에 빠지지 않았습니다. 비극이 지나가면 희극이 오고 화창한 봄날이 지나가면 시린 겨울이 오는 것은 막을 수 없는 자연의 순리입니다. 당신이 지금 시린 겨울의 한복판에 서 있다면 그것은 곧 따스한 봄바람이 당신의 옷깃을 여밀 날이 머지않았다는 가장 확실한 증거입니다. 마음이 작동하는 원리를 가만히 관찰해 보십시오. 화가 치밀어 오를 때 그 화의 실체를 끝까지 추적해 보면
그것이 실체가 없는 허상임을 깨닫게 됩니다. 번개는 번쩍이는 찰나에만 존재할 뿐 그 뒤에 아무런 흔적을 남기지 않듯이 우리의 감정 또한 인연의 조건이 맞으면 일어났다가 조건이 다하면 흔적 없이 소멸합니다. 당신을 괴롭히는 그 사람도, 당신을 힘들게 하는 그 상황도 실상은 고정된 실체가 아니라 흐르는 구름의 모양이 잠시 바뀐 것뿐입니다. 구름이 사자 모양을 했다고 해서 진짜 사자가 나타난 것이 아니듯 고통의 모양이 험악하다고 해서 당신의 본질이 훼손되는 것은 아닙니다. 이제 당신의 무거운 마음을 시간이라는 큰 강물 위에 조용히 띄워보내십시오. 애써 붙잡으려 하지도 말고 그렇다고 억지로 밀어내려 하지도 마십시오. 그저 강둑에 앉아 흘러가는 물결을 바라보는 구경꾼처럼 당신의 인생을 관조하십시오. 물결이 높게 일 때가 있으면 낮게 가라앉을 때가 있는 법입니다. 그 모든 물결이 결국은 바다라는 하나의 고요로 귀결되듯이 당신의 모든 고단한 사연들도 결국은 대자유의 평온 속으로 녹아들 것입니다. 지나간 것에 마음을 두지 않고 오지 않은 것에 겁내지 않는 그 담담함이 당신을 진정으로 강하게 만듭니다. 모든 것은 지나간다는 이 단순한 믿음이 당신의 영혼을 지탱하는 가장 단단한 지팡이가 되어줄 것입니다. 이 호흡의 흐름에 몸을 맡기고 당신을 스쳐 지나가는 모든 것들에 가볍게 목례하며 배웅하십시오. 4부 지나가기를 기다리는 법. 어둠이 깊을 때 우리는 본능적으로 불을 켜려 애쓰거나 그곳을 벗어나기 위해 허둥대며 발걸음을 옮깁니다. 하지만 낯선 산길에서 길을 잃었을 때 무작정 달리는 것은 오히려 당신을 더 깊은 낭떠러지로 인도할 뿐입니다. 지금 당신의 삶에 찾아온 시련이 그러하다면 억지로 그 상황을 타게 하려 몸부림치기보다 잠시 자리에 앉아 비가 그치기를 기다리는 법을 배워야 합니다. 우리는 왜 기다림을 아무것도 하지 않는 무능함이라 생각하며 스스로를 들볶는 것입니까? 씨앗이 어두운 땅 밑에서 싹을 틔우기 위해 보이지 않는 투쟁을 벌이는 그 시간을 우리는 죽어있는 시간이라 부르지 않습니다. 그것은 생명의 도약을 위한 가장 치열하고도 거룩한 대기의 시간입니다. 당신이 지금 겪는 고통의 시간 또한 당신이라는 존재가 더 깊은 뿌리를 내리기 위해 반드시 거쳐야만 하는 숙성의 과정임을 인정해야 합니다. 기다림의 지혜는 상황을 통제하려는 오만을 내려놓는 것에서 시작됩니다. 내 뜻대로 계절을 바꿀 수 없고 내 힘으로 조수의 흐름을 되돌릴 수 없듯이 삶의 시련 또한 그 나름의 유효기간이 있음을 깨달아야 합니다. 그 기간이 다하기 전에는 아무리 문을 두드려도 열리지 않지만 인연의 때가 무르익으면 굳게 닫혔던 문도 봄눈 녹듯 저절로 열리는 법입니다. 조급함은 당신의 시야를 흐리게 만들고 결국은 잡지 말아야 할 썩은 동아줄을 잡게 만듭니다. 지금 당장 결과가 보이지 않는다고 해서 당신의 노력이 헛수고라고 단정 짓지 마십시오. 겨울 나무가 겉으로는 죽은 듯 보여도 그 속에서는 부지런히 봄을 준비하는 수액이 흐르고 있듯이 당신의 침묵하는 기다림 속에서도 지혜의 싹은 소리 없이 자라나고 있습니다. 그저 숨을 고르며 지금 이 순간 내가 할 수 있는 작은 일 하나에만 집중하십시오. 어느 깊은 산사에서 돌을 닦던 이가 스승에게 물었습니다. 가슴 속의 번뇌가 너무나 뜨거워 견딜 수 없는데 언제쯤 이 고통이 끝나겠습니까? 스승은 대답 대신 찻잔에 뜨거운 물을 가득 붓고는 가만히 지켜보라고 말했습니다. 찻잔에서 피어오르는 김은 한동안 맹렬하게 피어오르더니 시간이 흐르자 점차 잦아들고 마침내 찬물은 고요한 평면을 유지하게 되었습니다. 스승은 그제야 말하기를 내가 억지로 김을 누르려 했다면 손만 대었을 것이나 그저 식기를 기다리니 물은 스스로 평온을 찾지 않았느냐고 하였습니다. 우리의 고통 또한 이 찻잔의 열기와 같습니다. 그 열기가 식을 때까지 필요한 것은 당신의 간섭이 아니라 오직 시간이라는 정직한 약뿐입니다. 기다림은 포기가 아니라
가장 적극적인 인내이며 상황의 흐름에 몸을 맡기는 유연한 용기입니다. 마음속에서 일어나는 조바심을 가만히 응시해 보십시오. 빨리 이 상황이 끝나야만 행복해질 수 있다는 그 고정관념이 오히려 당신을 지금 이 순간의 지옥에 가두고 있습니다. 행복은 고난이 끝난 뒤에 찾아오는 보상이 아니라 고난을 대하는 당신의 태도 속에서 이미 싹트고 있어야 합니다. 기다리는 동안에도 당신은 숨을 쉴 수 있고, 기다리는 동안에도 당신은 길가에 핀 꽃을 볼 수 있으며, 기다리는 동안에도 당신은 곁에 있는 이의 손을 잡아줄 수 있습니다. 삶은 그럼에도 불구하고 계속되는 것이며 그 지속성 안에서만 진정한 깨달음의 열매가 맺힙니다. 지나가는 시간을 원망하지 말고 그 시간이 당신을 어떻게 빚어가고 있는지 관찰하는 목격자가 되십시오. 당신이 기다림을 친구로 삼을 때 고통은 더 이상 당신을 해치지 못하고 조용히 물러갈 준비를 할 것입니다. 5부 견디는 동안의 지혜. 무거운 짐을 지고 먼 길을 갈 때 가장 힘든 것은 짐의 무게보다 마음속에서 일어나는 자기 비하와 무력감입니다. 왜 나만 이런 길을 걸어야 하는지, 내가 과거에 어떤 잘못을 했기에 이런 형벌을 받는지 끊임없이 스스로를 문책하며 영혼을 갉아먹습니다. 하지만 견디는 시간은 결코 버려지는 시간이 아니며 당신의 인생에서 가장 밀도 높은 배움이 일어나는 성장의 계절입니다. 평탄한 길만 걸어온 사람은 작은 돌부리에도 넘어지지만 거친 비바람을 견디며 산을 넘은 사람은 웬만한 폭풍우 앞에서도 눈 하나 깜빡이지 않는 단단한 내공을 갖게 됩니다. 당신이 지금 견뎌내고 있는 이 고통의 무게가 훗날 당신을 지탱해줄 가장 강력한 근육이 될 것임을 의심하지 마십시오. 견딤이란 단순히 억지로 참는 것이 아니라 고통 속에서도 자신의 존엄을 잃지 않는 고귀한 행위입니다. 견디는 동안 우리가 길러야 할 첫 번째 지혜는 자신을 비난하지 않는 자비심입니다. 상황이 나빠지면 우리는 습관적으로 주변 사람을 원망하거나 자기 자신을 죄인으로 몰아세우곤 합니다. 하지만 비난은 문제를 해결해 주지 않으며 오히려 마음의 상처를 덧나게 할 뿐입니다. 인생의 후반전에서 마주하는 시련들은 누구의 잘못도 아닌 그저 인연의 복잡한 얽힘 속에서 나타난 현상일 때가 많습니다. 자신을 향한 날카로운 칼날을 거두고 마치 아픈 아이를 달래는 어머니의 마음으로 자신의 영혼을 보듬어 주십시오. 힘들지, 고생이 많구나, 조금만 더 가보자고 스스로에게 건네는 따뜻한 위로 한마디가 1000명의 응원보다 더 큰 힘이 됩니다. 스스로를 귀하게 여길 때 고통 또한 당신을 함부로 대하지 못하게 됩니다. 또한 견디는 동안에는 작은 것에서 의미를 찾는 세심함이 필요합니다. 거대한 불행 앞에 서면 우리는 일상의 사소한 기쁨들을 무가치한 것으로 치부해버리는 실수를 범합니다. 하지만 당신을 살게 하는 것은 거창한 성공이 아니라 오늘 아침 마신 물 한 잔의 시원함, 창가로 스며드는 햇살의 따스함, 무심코 들려오는 새소리와 같은 작은 조각들입니다. 고통의 터널을 지날 때일수록 이러한 찰나의 평온들을 소중히 수집하십시오. 그 조각들이 모여 당신의 마음을 방어해주는 든든한 방패가 되어줄 것입니다. 불행의 크기에 압도되어 당신의 온 세상을 어둠으로 물들이지 마십시오. 아무리 짙은 어둠 속에서도 작은 촛불 하나는 빛을 발하듯 당신의 일상 속에 숨겨진 작은 감사의 제목들을 찾아내는 것이 견디는 자의 위대한 지혜입니다. 견딤의 끝에는 반드시 보상이 따릅니다. 그 보상은 재물이나 명예 같은 세속적인 것이 아니라 어떤 상황에서도 흔들리지 않는 마음의 평화라는 가장 값진 보석입니다. 거친 파도가 바위에 부딪히며 둥글고 매끄러운 몽도를 만들듯이 삶의 시련은 당신의 모난 성격과 아집을 깎아내어 원만한 인격으로 빚어냅니다. 지난날 당신을 분노하게 했던 일들이 이제는 대수롭지 않게 느껴지고 남을 미워하던 마음이 가련하게 여기는 연민으로 바뀐다면
당신은 이미 견딤의 시험을 훌륭히 통과하고 있는 것입니다. 견디는 과정 자체가 이미 치유이며 깨달음의 완성입니다. 조급해하지 말고 그저 오늘 하루를 정성껏 살아내십시오. 당신이 견뎌낸 그 시간만큼 당신의 영혼은 더 깊고 넓은 바다가 되어 있을 것입니다. 6부 지나간 후에 남는 것. 폭풍우가 지나간 뒤의 숲은 이전보다 훨씬 고요하고 정갈한 공기를 품고 있습니다. 부러진 나뭇가지와 흩어진 잎사귀들이 바닥을 덮고 있지만 그것은 파괴의 흔적이 아니라 낡은 것을 버리고 새롭게 태어나기 위한 거룩한 의식의 결과물입니다. 당신의 삶을 거칠게 휩쓸고 간 그 모진 풍파 또한 당신에게서 소중한 것을 빼앗아간 것처럼 보이지만 사실은 당신의 삶에서 더 이상 필요하지 않은 껍데기들을 강제로 걷어내준 고마운 바람이었음을 깨달아야 합니다. 고통이 지나간 자리에는 도대체 무엇이 남았습니까? 화려했던 수식어도, 남들에게 보이려 애썼던 체면도, 손에 쥐려 했던 허망한 욕망도 모두 안개처럼 사라졌지만 그 자리에는 그 어떤 풍파도 훼손하지 못한 당신의 단단한 진심만이 오롯이 남았습니다. 우리는 평소에 이 진실을 보지 못한 채 거칠애의 마음을 빼앗겨 살아가지만 시련은 우리로 하여금 가장 본질적인 것만을 남기게 만드는 엄격한 채와 같습니다. 시련이 지나간 후에 남는 가장 귀한 보물은 타인의 아픔을 내 아픔처럼 느낄 수 있는 자비로운 마음입니다. 자신이 직접 어둠 속에 잠겨보지 않은 사람은 어둠 속에 있는 사람에게 건네는 등불의 소중함을 알지 못합니다. 당신이 겪은 그 지독한 힘듦은 당신의 가슴 속에 커다란 구멍을 냈을지 모르나 그 구멍은 이제 다른 이들의 눈물을 받아내는 넓은 그릇이 되었습니다. 상처가 아문 자리에 돋아나는 새살이 이전보다 더 단단하듯이 고통을 통과한 영혼은 쉽게 흔들리지 않는 묵직한 깊이를 갖게 됩니다. 지나간 세월을 원망하며 잃어버린 것들에 집착하지 마십시오. 진정으로 가치 있는 것은 당신의 손을 떠나지 않았으며 오히려 고난을 통해 더욱 선명하게 빛나고 있습니다. 당신 안에 남은 이 맑은 지혜와 깊은 연민이야말로 당신이 시련을 견뎌낸 대가로 받은 인생 최고의 훈장입니다. 가만히 당신의 내면을 응시하며 시련 전과 지금의 당신을 비교해 보십시오. 작은 일에 일희일비하던 조급함은 사라지고 어떤 풍랑 속에서도 중심을 잡는 평온함이 자리 잡지 않았습니까? 남의 말 한마디에 요동치던 자존심 대신 스스로를 있는 그대로 긍정하는 당당함이 생기지 않았습니까? 이것이 바로 시련이 당신에게 남겨준 선물이며 그 어떤 재물로도 살 수 없는 영혼의 자산입니다. 우리는 무언가를 채워서 행복해지려 하지만 진정한 행복은 불필요한 것들이 다 지나간 자리에 남는 평범하고도 위대한 평온 속에 있습니다. 지나간 것은 지나간 대로 두십시오. 남겨진 것들만으로도 당신의 인생은 이미 충분히 풍요롭고 아름답습니다. 이 빈 공간에 이제 당신만의 새로운 평화를 채워 넣을 준비를 하십시오. 7부 결국 다 지나갑니다. 이제 긴 여정의 마침표를 찍으며 당신의 어깨 위에 놓인 마지막 짐조차 대지에 내려놓으시길 바랍니다. 우리는 결국 다 지나갈 것들에 목숨을 걸고 소중한 마음을 다치며 삶의 긴 여정을 걸어왔습니다. 하지만 보십시오. 어제의 슬픔이 오늘의 당신을 무너뜨리지 못했고 오늘의 고통 또한 내일의 당신을 막아서지 못할 것입니다. 결국 다 지나간다는 이 짧은 문장은 삶의 허물을 노래하는 슬픈 가사가 아니라 어떤 극한의 상황에서도 당신을 평온으로 이끄는 가장 강력한 구원의 손길입니다. 인생의 후반전에서 우리가 붙잡아야 할 유일한 진실은 오직 이 흐름의 법칙뿐입니다. 이것을 온전히 받아들이는 순간 당신은 세상 그 무엇도 두렵지 않은 대자유인의 길로 들어서게 됩니다. 흐르는 강물에 종이배를 띄우듯 당신의 모든 사연과 눈물을 시간이라는 거대한 강물에 던지십시오. 강물은 멈추지 않고 바다를 향해 가듯
당신의 고통도 멈추지 않고 소멸을 향해 가고 있습니다. 애써 노를 저어 거슬러 올라가려 하지 말고 그저 흐름에 몸을 맡긴 채 당신의 본래 면목을 마주하십시오. 삶은 무언가를 이루기 위한 전쟁터가 아니라 그저 잠시 머물다 가는 나그네의 소풍길입니다. 소풍을 나온 아이가 해가 진다고 슬퍼하지 않듯이 우리 역시 인생의 해가 기울고 구름이 지날 때 그저 고요한 미소를 지을 수 있어야 합니다. 별거 없는 인생이라 말하며 웃을 수 있을 때 당신은 비로소 세상의 모든 중력으로부터 해방됩니다. 다 지나가는 환영에 속아 소중한 지금 이 순간의 평온을 제물로 바치는 어리석음을 다시는 범하지 마십시오. 당신이 걷는 모든 길에 이제는 비바람 대신 온화한 햇살이 가득하기를 기원합니다. 힘들었던 기억은 모두 지혜의 걸음이 되어 당신의 가슴 속에 평화의 꽃을 피울 것입니다. 어디에 있든 누구와 함께하든 당신의 마음이 고요하다면 그곳이 바로 극락이며 당신이 머무는 자리가 바로 보금자리입니다. 세상의 소란함에 귀 기울이지 말고 당신 안에서 조용히 들려오는 자비의 목소리에 집중하십시오. 결국 다 지나갑니다. 이 한마디를 보석처럼 품고 남은 여정을 향기롭게 채워가십시오. 당신의 모든 날이 지극한 평안과 행복 속에 머물기를 두 손 모아 간절히 축원합니다. 이제 가벼워진 몸과 마음으로 당신만의 찬란한 평온을 향해 당당히 걸어가십시오. 당신은 이미 충분히 고귀하며 당신의 삶은 그 자체로 이미 완전한 축복입니다.